방탄소년단 박수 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 아까 처음보다 그래도 병든 날과 참든 날 걱정 근심 다 재하면 단 사심도 못 산 인생 아차 한번 죽어지면 동망산천 흙이로 보냐 이런 대목이 있어요 인간고도가 백년을 산다 해도 병든 날과 잠든 날 걱정 근심 다 재하면 단 사심도 못 사는 인생 아차 한번 죽어지면 동망산천의 흙인데 왜 우리는 우리 인간들은 그 살아있는 40년이라는 시간도 어? 맨날 근심하고 걱정하고 안 좋은 생각을 내 머릿속으로 끌어 땡기냐 근심 걱정 좋지 않는 생각으로 사는게 28년입니다 그리고 똥 짜는데 3년이 사는데 3년이나 안 해 있더라고 오우 네 고맙습니다